পানি খাইরাম 700 টেকার, বিল দিয়া দিরাম 2 টেকা। আমরা অনেক খুশি। লাভ একটু ওদের মুখের হাসি। আমরা সিলেটি অকলর মন যেলা বড়, বুঝছো নি? কাজে কামে ওলা বড়ত্ব দেখাইতাম। খুশিয়ে, খুশির জোয়ারে আমার চোখে দিয়ে পানি পড়তেছে। তারার মুখর যে হাসিটা, ওটাও আমরার লাগি সব থাকি বড় প্রাপ্তি। কিতা দিয়া খাইতাছো? মাংস দিয়া। কয় টেকা দিয়া? 2 টেকা দিয়া। 2 টেকা দিয়া খানি ভালা অইছে নি? আমরা অনেক খুশি। ভাইয়া, খানিটা তো খুব সুস্বাদু অইছে, ভালা অইছে। অখন আমরারে একদিন খাওয়াইরা না আরো খাওয়াইবা, আমরা তো বুঝলাম না, বুঝছো নি? 2 টেকা দি খাইছি আমরা। 2 টেকা খানি তো 100 টেকাও মনে করো দিত না, 150 টেকা, 250 টেকা, 200 টেকা বিল চাইয়া বইতা বইলা খান গেলে। কিতা দিয়া খাইরায়? মাংস দিয়ে। কিতার মাংস? মুরগির। কয় টেকা দিয়া খাইতাছো? 2 টেকা দিয়ে। খুব বেশি মজা লাগে। খুশি। খাবার কিন্তু আমরা বিনামূল্যে দিলাম না, আমরা টেকার বিনিময়ে আপনারা খাইতাম। আলহামদুলিল্লাহ, খানি খাইরাম 700 টেকার, বিল দিয়া দিরাম 2 টেকা। 700 টেকার খানি খাইয়া 2 টেকা বিল দিয়া দিরাম। 2 টেকা দিয়া ই খানি আর কুনু রেস্টুরেন্টো মিলবো নি? পৃথিবীর বুকে জন্মর বুকে আমি আর ইলা পাইছি না, উপায় লাগাইলাম। লাভ একটু ওদের মুখের হাসি এবং ওদের একটু শান্তি, আর আমরা ওদের যে তারা খাওয়ার পরে বা যে কোনো জিনিস দেওয়ার পরে যে তারা একটা হাসি, ওইটাই আমরা প্রাপ্য। একবারে কম প্রাইসে একটা খানি খাইতে পারে, একবারে বা ঘরোয়া পরিবেশের খাবার। নিঃস্বার্থ পরিবার যতদিন আছে বা আমরা যতদিন বাঁচি আছি, ইনশাআল্লাহ এটা চালু থাকবো। আমরা সিলেটি অকলর মন যেলা বড়, বুঝছো নি? কাজে কামে ওলা বড়ত্ব দেখাইতাম চাই। আর সিলেটি যারা জেনজি অকল আছইন, তারারে কইমু, আউকা ভাই, নিঃস্বার্থ পরিবারর লগে ওগুলা কাজ করউকা, দেখবা নে শান্তি পাইবা। আজকে 2 টেকার খাবারর মাঝে আইটেম আছে অইলো আখনি, তারপরে আছে তোমার জাল ফ্রাই। আমরা চেষ্টা করছি যে যতটুকু ভালো দেওয়া যায়, ততটুকু আমরা তাদেরকে দিতেছি। আমরার বাচ্চা কাচ্চারে যেন আল্লাহ ওলা সুখী বানাইয়া থইয়া যাইন। খুব, জি না, খুব খুশি হইছি, খুব খুশি হইছি। খুশিয়ে, খুশির জোয়ারে আমার চোখে দিয়ে পানি পড়তেছে। এই রকমের যদি আমরার দেশ থাকতো, আমরা এই রকমের দেশ চাই, আমরা ওই রকমের দেশ চাই। আজকের যে আয়োজনটা, এই আয়োজনটা অইলো 2 টেকার খাবারর আয়োজন। আর এই আয়োজনর মূল অতিথি অইলো আমরার ওই যে সুবিধা বঞ্চিত শিশু যারা আছে বা ছিন্নমূল শিশু যারা আছে, তারার লাগি আর কি। আর এই আয়োজক অইলো আমরা নিঃস্বার্থ মানব সংগঠন। আমরা প্রায় দীর্ঘ 8 বছর যাবত এই প্রোগ্রামটা করিয়া আইরাম আর কি। আজকে আমরার নিঃস্বার্থ মানব সংগঠনর 8 বছর পূর্তি অইছে। ও পূর্তি উপলক্ষে আমরা চাইরাম যে কোনো রকম কেক টেক না কাটিয়া, কোনো রকম অনুষ্ঠান না করি আমরা পার্সোনালি, আমরা যেহেতু আমরা নিঃস্বার্থ পরিবার, আমরা যেহেতু গরিবরার লাগি কাজ করিয়া থাকি, তো চাইরাম যে গরিব মানুষর লাগি আমরা আজকে প্রতিষ্ঠা বার্ষিকীত কিছু একটা করি। ও চিন্তা থাকি আমরা আইছি যে আমরা না, আমরা প্রত্যেক বছর প্রতিষ্ঠা বার্ষিকীতে ও 2 টেকা খাবার আয়োজন রাখমু। এখানে আবার আমরা বিনামূল্যে দিরাম না, 2 টেকা রাখা, ওরা সবাই 2 টেকা জমা দিয়া তারপরে খাবারটা খাইরা আর কি। তারার মুখর যে হাসিটা, ওটাও আমরার লাগি সব থাকি বড় প্রাপ্তি। কত শিশু এবং সুবিধা বঞ্চিত শিশুরা লইয়া কাজ করা, তো তারারে লইয়া যদি একটা দিন বালা সময় আমরা কাটাইতাম পারি, তারারে বালা বুরা একটু খাওয়াইতাম পারি, তো এটাই অইলো গিয়া আমরার বড় পাওয়া। অইলো গিয়া চান্দের হাট, 2 টেকার একটা রেস্টুরেন্ট, 2 টেকা দিয়া সবে খাইতে পারবা। আর 2 টেকা তো না রাখলে চলে, অনেকে কইবা 2 টেকা কেনে রাখছইন, 2 টেকা না রাখলে তো চলে, 2 টেকায় তো আজকাল কিচ্ছু পাওয়া যায় না। কিন্তু 2 টেকা রাখছে অইলো গিয়া যে অনেকে কিন্তু হেজিটেট ফিল করে, হীনমন্যতা ভোগে, সবে আইতে পারে না। তো 2 টেকা যদি আমরা রাখি, তে অনেকে ভাববো যে আমি 2 টেকা দি জিনিসটা খাইরাম বা 2 টেকা দি আমি শপিং করাম, এনিথিং 2 টেকা। সো তারার আত্মসম্মান বোধ বাড়ানির লাগি আমরা 2 টেকাটা রাখা।